지금까지 생생 지구촌이었습니다. 샛기정 구름으로 살다입니다. 샛기정은 절벽 위에 난 작은 샛길을 뜻하는데요. 천지연 폭포로 내려가는 길에 위치한 주민들의 편안한 산책길입니다. 옛날엔 마을 주민들이 물허벅을 지고 천지연 입구에 샘물을 기러나르던 길이었다고 하는데요. 산책길 초입에 있는 이 작품은 그 옛날 샘물을 얻기 위해 물허벅을 지고 오가던 샛기정의 역사를 구름에서 비가 내려 물허벅에 담기는 모습으로 표현했다고 하네요. 옛 제주인의 삶과 제주의 아름다운 경관이 어우러진 멋진 작품입니다.